올해 3년차 들어가는 추위자두입니다. 나무가 위에까지 많이 올라와 있죠. 이거를 그냥 세워 놓으면은 바람을 많이 타기 때문에 기둥으로 묶어주면 될 것 같습니다. 묶어주면은 6월 7월 달에 꽃눈 발생도 잘 되기 때문에 묶는 작업을 합니다. 약 30cm 가량 띄워주고, 묶는 끈은 양말목, 이 양말목이 싸거든요. 이 양말목으로 해서 묶어주면 될 것 같습니다. 이렇게 묶어주면은 올해 이까지만 크면 되기 때문에 바람도 덜 타고, 태풍 불어도 바람도 덜 타고 꽃눈 발생도 잘 될 것 같습니다.